రంజాన్ పండుగను పురస్కరించుకొని నెల్లూరుకు చెందిన అనుముల నోమేష్ తన భక్తి భావాన్ని చాటుకున్నాడు. రూబిక్ క్యూబ్లపైన వినూత్న రీతిలో రంజాన్ శుభాకాంక్షలు తెలియజేశాడు. 9 రూబిక్ క్యూబ్లను కేవలం 5 నిమిషాల 56 సెకండ్లలో పూర్తి చేయడమే కాకుండా ఆ క్యూబ్లపై రంజాన్ పండుగ ప్రతిబింబించేలా పోర్ట్రేట్ ఆర్ట్ పూర్తి చేసి పండుగ శుభాకాంక్షలు తెలిపాడు. ఈద్ ముబారక్ అందరికీ. నా పేరు నోమేష్. నేను క్యూబ్ సాల్వర్ని. మాది నెల్లూరు. నేను ఈరోజు రంజాన్ పండుగ సందర్భంగా 9 క్యూబ్లతో అయితే పోర్ట్రేట్ ఆర్ట్ని అయితే చేశాను. అది అయితే 5 minutes 56 seconds అయితే పట్టింది. అందరికీ ఈద్ ముబారక్. థ్యాంక్ యూ. Please subscribe to yktv network. Please subscribe to yktv. Please watch YK News. Subscribe to yktv. Please subscribe to yktv. Subscribe to yktv. Please do subscribe to YKTV. And do subscribe to yktv. Subscribe YKTV. YKTVని సబ్స్క్రైబ్ చేసుకోండి. Please do subscribe YK channel.